မိမိတို့ခန္ဓာကိုယ်ဣရိယာပုဒ်ကိုချမ်းသာမိတဲ့ဣရိယာပုဒ်များတို့ပြုပြင်ပြင်ဆင်ကြကုန်ပြီ။တရားတော်ရဲ့ဘောမှာလေးကလေးပြုကြကုန်လည်းရဲ့တရားတော်ကိုရိုသေစွာနာပါတရားတော်ကိုနှလုံးသွင်းကြပါ။ယနေ့သာသနာတက္ကရေ2419ခုနှစ်ယုံလ20ကျော်9ရက် ကလေးတက္ကရေ2019ခုနှစ်ဇွန်လ20ရက်နေ့ရံကုန်မြို့မောကောဝိပဿနာတရားစင်းနှင့်လုံငန်းစင်းပြန်ပွားရေးဖွဲ့ချုပ်ဓမ္မပိမှန်ကြီးရဲ့ပေါ်မှာတရားဘာဝနာအလုပ်ကျင့်ကြံပွားများအားထုတ်ကြတဲ့ယောဂီပုဂ္ဂိုလ်သရဇင်ပေါင်းတွင်နှင့်တကားဝတရားတော်များကိုခန္ဓာဉာဏ်ရောက်လာရောက်ပြီးတော့နာကြနေကြတဲ့ဒီတရားဓမ္မတွေကို ကျေးဇူးတော်ရှင်ဘုရားဖျားတော်ဖျားကြီးရဲ့ဥပ္ပနိဒယအတိုင်းယနေ့စတုဒ္ဒနေ့ညနေကျံပရိသတ်သမုပ္ပတ်သစ္စာတရားတော်များဖြင့်ဆက်လက်ပြီးတော့ကျေးဇူးပြုဟောကြားမှာဖြစ်ပါတယ်။ယနေ့ဒီတရားဓမ္မတွေကိုခန္ဓာညာရောက်ကျေးဇူးပြုလို့ဟောကြားရမယ်တရားတော်ကဒီမိတော်တရွယ်ကိုနှိမ့်စေဟောကြားခဲ့တဲ့တရားနောက်ပိုင်းပြန်ပြီးတော့အနုတ္တန်နေဆက်ကြည့်ရဲ့ ပထမဆုံးလေးကမျက်လုံးမှိတ်ပြီးအိတ်ကြည့်ပါလို့ဒီလိုတိုက်တွန်းခဲ့တာ။ဒုတိယနဲ့ရောက်ပြန်တဲ့အခါကျတော့အဲ့ဒီမျက်လုံးဟာကံမျက်လုံးရဲ့ညံမျက်လုံးရဲ့နှလုံးရှိတဲ့နေရာမှာကံမျက်လုံးနဲ့သာလျှင်ဆုံမတတ်ကြပဲနဲ့ညံမျက်လုံးနဲ့ညံမျက်လုံးရဲ့အမြင်မှာထည့်ပြီးတော့အရှိေကိုကြည့်နိုင်ပေါ်ရန်အတွက်မျက်စိတစ်စုံကြည့်ကြပါလို့ဒီလိုမတိုက်တွန်းဘူးလား။အေးဒါကြောင့်မို့လို့မအောင်
ဒီနေ့ကျွန်တော်တို့ရဲ့အတွက်ကြောင့်ဒါပစ္စုပန်ကာလလို့တော့မဆိုပါဘူးလားယခုရောက်လာဇေတိဘာကာလလဲအဲ့ဒီပစ္စုပန်ကာလမှာတကယ်တမ်းရခဲ့တာကဘာနဲ့ဘာလဲဆိုတော့အကြောင်းကျဆက်တတ်ကြတယ်ပုဂ္ဂိုလ်တွေဖြစ်ကြသည်အလျော်စွာကိုပစ္စုပန်ကာလမှာရထားတာလေးကိုအကြောင်းကျဆက်ကြည်တယ်ပါတယ်လေဝေဇာယင်ခံဥပါဒံကံ ဝိဇာယင်ခံထားတဲ့ဥပါဒံကံတရားတွေကပြစ်ချလိုက်တဲ့အတွက်ကြောင့်ယနေ့လူဘဝမှာယုံတဲ့နန္လာပြီးတော့မဖြစ်ရဘူးလားဖြစ်ရဒီနေရာလေးမှာလွန်လင်းပြီးသောတိတ်ကာလရဲ့အဆုံးကစုတိယခုဘဝရဲ့အစကပฏิတန်တိမစခဲ့ဘူးလားနောက်ဖြင့်လွန်ခဲ့ပြီးသောတိတ်ကာလတုန်းကယခုဘဝမှာရခဲ့တဲ့လူဘဝလူခန္ဓာမျိုးကြီးကဲ့သို့သောခန္ဓာကိုယ်အတဘောတစ်ခုလဲလွန်လင်းပြီးသောတိတ်ကာလတုန်းကရှိခဲ့မှာမသေး
ပြီးတော့ဒီဘဝကြပြောင်းမြန်မြန်ကျင်းလဲကျန်းစားပြည့်သွားပြီးတော့လာခဲ့ရတာကိုအလောင်းကသုတ်တန်ကံကျိုးဘေးကရုပ်နဲ့နံလို့ဒီလိုပြောတာဟုတ်အလောင်းကပဲကြံဤခဲ့ဒါဖြင့်ဒီဘဝကြတော့ပါပါလာလေဆိုတော့လွန်လေပြီးသားအတိတ်ကာလကခန္ဓာကိုအတ္တဘောကြီးပါရဲ့လားပါလေဆိုတော့ကံကျိုးဘေးကပြစ်ချလိုက်တာကရုပ်နဲ့နံနဲ့ဘာနဲ့ပါလဲကာယရဲ့ဘာဝရဲ့ဝိထုရဲ့ဆိုတဲ့ယုတ်တရားသုံးခုပေါင်းတယ်ပေါင်းနဲ့နံဆိုတဲ့ပရိသတ်နဲ့စိတ်ကလေးကမစားခဲ့ဘူးလားစားခဲ့တာဒါဒီဘဝရဲ့အစနော်အဲဒါဒီဘဝရောက်လာပြန်ပြီဆိုတော့လွန်လေးပြီးတော့အတိတ်ကာလမျိုးကကဲ့သို့သောကံစိတ်ဥရုအာဟာရအကြောင်းတရားတွေကပေါင်းစုလို့ပြုပြင်လိုက်ပြန်တော့ဒီလိုလူဘဝရဲ့ခန္ဓာကိုအတ္တဘောကြီးပေါ်လာရပြန်ပေါ်မလာဘူးလားလူဘဝရဲ့ခန္ဓာကိုအတ္တဘောကြီးပေါ်လာတာကိုမနည်းကပြောခဲ့တယ်ဘဝရဲ့ခန္ဓာရဲ့နှစ်မျိုးလို့ပြောခဲ့တယ်လေဘဝနဲ့ဒါကိုအကြောင်းကိုသိအောင်ပြောတာပါဒါဖြင့်ဒီလိုဒီနေ့လူဘဝမှာယခုဖြစ်စဉ်ပြစ္ဆုတ်ပန်းကာလမှာလူဘဝလူပုံပန်းတန်တန်ကိုရခဲ့တဲ့ပုဂ္ဂိုလ်တွေဖြစ်နေကြတာကိုညံ့နဲ့တွေ့ကြရတဲ့အတွက်ကြောင့်လွန်လေပြီးသောတိတ်ကာလတွေတုန်းကလည်းဒီလိုပဲဘဝတစ်ခုရဲ့ပုံပန်းတန်တန်လို့ဆိုတဲ့အတ္တဘောကြီးတွေကရှိခဲ့မှမသေးကြဘူးလားဒါကမဟုတ်ဆရာတော်ကြီးကပြောတယ်ယခုဘဝမှာကြိုမရှိပေမဲ့နောက်တစ်ချိန်ရှိချင်ရှိလာဦးမှာပဲပုံတန်တန်အမျိုးမျိုးတွေဖြစ်ကြမဖြစ်ကြဘူးလားဖြစ်ကြဘဝတန်တရာဆက်ဆက်မှာဘာတွေပြောင်းခဲ့ကြရသလဲဆိုတော့ခေါင်းပြောင်းတယ်လို့ဒီလိုပြောတာဘာပြောင်းတာလဲအဲခေါင်းပြောင်းတာတဲ့ပုံတန်တန်အမျိုးမျိုးတွေနော်အဲ့ဒါကိုတန်တရာရှိတယ်ကျင်းလဲကျဆပြေးသွားခဲ့ရတယ်လို့ဒီလိုပြောတာ။ဒါဖြင့်ဒီနေ့လူဘဝလူခန္ဓာရောက်လာကြတဲ့ချိန်ခါလေးမှာဗတ်ကံကောင်းရတော့ဘသူနဲ့တွေ့ရလဲဗုဒ္ဓနဲ့တွေ့တာဘသူနဲ့လဲ
ลูกบีลูกน้องก็ยาวลาเรื่อยเชิงใครแต่เลี้ยมมายาวลาดาโก้เลยมันนี่ก็เบี้ยเกิดมันนี่ก็เบี้ยเกิดกูดูเนี่ยกูดูอ้ามใจน่าเลี้ยงสตรีอะไรโอ้รวยบ้ามั้งล่ะลูกบ่าวยาวลาโบยันรวยบ้ามั้งล่ะเราส่งเชิงเลยมาประตูเนี่ยประตูอ้ามใจเงี้ยแต่เพียงที่นี่ลูกบ่าวยาวลาดาเท่าซาโต้เพียงมีมีโต้เบเบกูมีหน้ามูมีเกิดอะไร ลูกบ่าวเบกูเมียนามูมีละลูกบ่าวเบกูประตูตัดดีเลยมาเลยเนเน่ลีตเชคลีเนาะผู้เป็นคลีเมียนเลยไรดูสิไรเอเบลีบงเบกูเมียนามูมีตัวมากูเบเบกูเมียนามูมีเกล่ะลูกบ่าวเบกูประตูเลสเลเบล่ะอันนั้นกังกังนั่นกังกังนั่นสิบ่ะอันนั้นที่กาเวเมียนามูมีนะอันที่กาเนาะ ทีนี้เมียนามูมีเกเรด้วยจังลูกบ่าวเบโกเมียนามูมีเกลูกันเดียกันนี่บิดลูกบ่าวมาพิจารณาลูกยกเดียนนั่นเดียร์ลูกยกนั่นนี่ยังเงี้ยแต่ละไม่ยากเอวกูดูกันเป็นเมียวเลยลูกยาวละตานะพากันเลยไอ้เนี่ยมีมากูดูกันพาลูกไปละเลยเมียนามูบีละที่เป็นการเดินลูกบ่าวสุดเบโกตีละโมกูเขาเดี๋ยวมาละ ที่เบโกยังเมียนามูบีเลยสักกะมีมีโรกาตุลีลูเมียนามูมีเกิดาฮู้ลูละประตูกันเลยเบย์ประตูกันเลยเบย์เลยแต่ที่ยาวลากเกิดากาประตูเลยกันยาวลากเกิดากาเมียนามูบีรากาเอ้กูโตเอ้ยกูโตเรื่องเส้นเชิงการตรงกันแต่นารู้อุบัติโนมาบ้าเกวุละแต่นากาเป็นลูกพี่เลยตัวเชนเลยแต่นากาเมียนามูบีเด็กเป็กมูมีเด็กเป็กกูตัวเชนเลยสุรากาประตูเลย ว่ากูตัวเมื่อสุรากะแต่หน้าอุบาดามาบายเลยแม่รู้ไม่ยอมมาลาวยังนั้นบอกว่าเด็กแต่หน้าที่อุบาดานี่เพลย์ได้ด้วยจังโลกามันขีนาซาดีนับแต่จะเป็นบอกว่าปฏิทินเนี่ยตีนี้จะรู้ได้ละมาตัวเชียนเอากูตัวเชียนเนี่ยแต่หน้ามาลาเอากูบาดาชิโอมาละการงานก็ชิโอมาละกูตลาดกูตลาดจะหันสุเลสุกตัวเดลูกมาลูดเอากูมีมีโลกาดอมยันนามูเบดากะไปดูเลย กูดูเมียนามูบีรากะไงเป็นเมียนามูบีเอ็งไอ้ที่กูเมียนามูบีได้ไปกูหูยิ้มเทียนบีดอตัวมันตีรามูบุนอ๋อกูเมียนามูบีได้ไปกูตัวเชนเนสุรากะตัวกูตัวเมสุรากะอุบาดะตัวเดตัวนี่ละเชนนี่สลามบีตัวรากะไอ้ละการเดียบีชาดาลูกเบียวละตู้ตู้ลงในตู้เนาะเอ็งเชนเนี่ยกูดูการช่วยเช่กรรมกรรมมูกรรมกรรมมูสุดอกเมียนามูมีได้ไปกูตัวลาละ เขาเดี๋ยวมาละการช่วยชาลูกเชื่อบ้ามาละอธิการประตูเพี้ยนเลยกูโตกูโตแต่ยังไม่รู้กูตั้งหลักกันมาปะทะกูตั้งหลักกันมาปะทะลูกที่ลูกเบี้ยวด่าโอ้เขาเดี๋ยวมาละดูสไนดูสไนสุดละแต่ดูสไนเลิกก็เลยกูโตยาเดลีไปยาเลยการงานเต็มอยู่เขาเดี๋ยวมาละปะทะมากะอายุจีรังกับบ้าเลยกูโตอันนี้ไปกูเมียนามูมีบัวอายุจีเลยอายุไปอันนี้ไปเมียนามูมีอย่างกัลยาณ์ไม่ได้รู้เลยรู้มโหูละ บาลูอะไรกัลยาณ์ไม่ได้สระบาลเลยไม่ก็สวยก็ยิ่งด่าลาเลยไม่สวยในบ้านมีย่ด่าลาหมาบ่เขาเดี๋ยวมาละโหดช้านี่อะไรตอนไหนเนี่ยไม่สวยในบ้านมีช้านี่อะไรไม่ยาวอะไรยาวอะประตูบ่มูดีนี่ไม่สวยบ่เด็กกัลยาณ์ไม่ได้เลยกัลยาณ์ไม่ได้ยี่จีเลยแต่ยังพูดดีนี่ดีแต่ไม่ยี่ได้เลยยาวลากี่อะไรไม่ยาวบ้ากาวละเลยกังกาว กังกงไม่สวยกันเลยสวยลาเรด้วยเจ้าที่นี่ยาวมาลายาอุลายาวลาอ๋อแต่ประตูกันเป็นเมียวเขิดอะไรสุดหรอกูโตที่เป็นเมียนามูเบรากะเอ้กองเนี่ยเป็นกูเมียนามูเบย์กูโตมากองเนี่ยเป็นเมียนามูเบย์เอ้กูโตที่ยังกันเป็นเมียวโลที่เป็นเมียนามูมีเลมีก็ตัวไม่รีแต่ข้าเราโดนตัวสั่งจีดาบอสุดหรอกเชื่อเรื่องนั้นบิดออกมาลากเอวละเอ็ดอาจารย์มาที่ข้าลักกันละแกกูยาวมาลาอุละ แกที่รู้ทำไมตาไม่ยาวล่ะกูด้วยดูดีอาจจะใจแท้การก้าวเมียนเนี่ยเขาเรียกมาละโหลเลบีตาใจกาลาดงวะที่เบกูเมียนามูมีเกเรกูดูเตียเป็นเมียวหูจังเลยแต่เช็คกรรมมาเก่าเงี้ยบุละจริงรู้ป่าวว่ารู้ยังขนาดยาลาได้ใช่ไหมตายยังจะมีสีวายเนี่ยเชื่อเนี่ยเดี๋ยวเช็คกรรมมาเชื่อเลยอยู่บิดอ่ะที่เบกูเมียนามูมีเกเรก็กรรมมาเก่ามูกูดูมาเก่ามูละเป็นเช่นสิบเลยน่าจะเชื่อไปเลยรู้หรอเขาเรียกมาละ ตาเลยนี่บาเปียเมียนามูมูเล่ไปรู้หรอเปเปียเมียนามูโบเลยนั่นเช่นกันว่าเปียนเลยกูดูการเปียเนี่ยเอาโลทั้งบ้านโลมีมีโลที่นี่บาเปียเลยที่นี่ยามีอยู่ยาวลากเกินเนาะนับแต่เช็คลีกับเปเปียเป็นยังยาวกว่าโลดี
เออไอ้นี่นิพพานเบิกกูยาวโพลีกับบาลูกมาเลยเมียนามูบัวลูซี่ยิ่งด่าลันเตียนไทยเนี่ยสูบเมียนามูเรอมาเทนเนี่ยเจ้าใครนี่ด่าเด็ดปูนี่เว่ไม่ใครมูละเตียนไทยเนี่ยกูต้องด้วยเมียด้วยเนี่ยด้วยนี่ด่าเตียนบอกมาแล้วเตียนแล้วยาวบอกมาไม่ใช่บูใช่ละไม่ใช่บูถ้ากูตัวเป็นเมียนามูบูเอาละนิพพานเบิกกู เนี่ยนะมูไม่เป็นบูแต่โชจะน้ำมาเลยหรือแต่โชจะมาดีหรือเปล่าเนี่ยแต่ที่เจ้าเลยสายเจ้าก็มาทำนั่นสิยาเสียเราเรียนมูกูเสียเราพิจารณาในสมมาตรงเต็มไปหรือแล้วพี่ของเราเรามาตัวอู้ละแล้วพี่ของไปถ้าก็ไอ้กูตัวเบิกกูพี่เลสเจนลงมาจีหรือในแบบเบิกกูเลสเจนลงมาจีหรือพี่ของไปเนี่ยยังไม่รู้แต่ยานายอะไรกูได้แต่ยามันนาหรอกูตัวลงมาลูกอู้ละแต่ยานาเนี่ยแต่ยานไทยเนี่ยสระก้าวเนี่ยลูกละมาก้าวเนี่ยลูกละ แต่บ้านเนี่ยเปลี่ยนเลยนะเลยสระเพราะว่ากูดูเนี่ยเปลี่ยนเลยนะบ้านเนี่ยเปลี่ยนเลยไอ้เดี๋ยวดิเดียมพาวันน่ะเราเจียนเจ้าก็พ่อแม่อัดเอาตัวอันเพื่อในบ้านเป็นสิ่งดูเนี่ยน้ำมูลอย่างเดียวสุดเลยดีเด็กอารมณ์มาด้วยเย็นเนี่ยขนาดเนี่ยอยากเจอจูบอยู่แล้วหัวใจยังไม่เตรียมรอกะลีดเส้นเนี่ยขยี้เลยเตรียมรอลูกเตรียมรอหน้าเมื่อที่ลูกมาไหมลีดเส้นเนี่ย ใครเดี๋ยวเด็กกูก็บอกเยอะสิเลยอะไรตัวตอนนั้นเราขยี้เจนเลยเจ้าสามปีตัวปีโดนลากเกี้ยอะไรมาลากเกี้ยเอาวันนี้ก็มึงก็จะรออีกอ่ะเบี้ยวเดี๋ยวลิของนี่เจนยิ่งยองลากเกี้ยพี่ยองมูละการเดียงก็กูตัวก็เป็นยองเลยหรือลูกบ่าวยาวละหรอที่ปงบ้านแต่นะแต่ต้องใช้เจ้าบ่าวมาลูกปงดีอันยิ่งสูงเลยหรือที่ลูกมาสู้เอาละไปดูป่วยลูกพยายามป่วยเนาะบาดีลูกใจยา ดานาดีลาธรรมธาวิบัตนาวิบัตนาวิบัตนาเอาละมาแล้วว่าบุลาแล้วว่าอนุตริยาเดียชาวบ้านอ๋อแต่อนุตริยาเดียปัญญาเลยแต่ตอนนั้นอนุตริยาเดียบาลเลยมีอาชีพเด็กอาดูเด็กพยานเดียต่างกันยันนามยาตุมารัวมีอาชีพดีอันยาส่งลูกเยอะเอาละอันยาส่งที่มามีมีเราดีในงาน ทีนี้อามันนี่นี่เราพูดแต่ภาษาเมียมาลุยเรียเพี้ยนี่เราพยานเดียร์เลยได้บีเราอายุว่าไม่ใช่บุ๋มที่ไม่จีบบุ๋มเขาได้มาละโยนี่เด้มาบุล่ะไปยังวันตรียาเลยนั่งงานยังไปลุล้วนเลยมีเมียมาบีล้วนอ่ะมาบุช่วยกองล้วนอ่ะลุล้วนอะไรพยายามอีกวันตรียาละเขาได้มาละยังไม่เอามาในตัวตะข้าวมาไม่เอาหูยังไงล่ะหัวใจมาบาดเจ็บอะไร เปลี่ยนล้นพยายามล้นเนี่ยแต่ยังกูนั่งกูแต่ยังไม่รู้ที่ไหนงานจ้าตัวเด็กนั่งกันมาแต่ไม่รู้เปล่าวิวิวไหนงานยังจะมาเตรียมนาจาอะไรรวยเลยล่ะไม่งานจะเช่าเสียหรือล่ะถูกไหมล่ะไม่งานจะเช่าเสียแล้วกว่าล่ะที่มางานจะเช่าเสียมันอยู่ในงานไม่แล้วกว่าเรามาลาเจโน่ลาเจนี่ล่ะปาพี่รู้เลยโยนี่พี่เอาล่ะ เอ้ยไม่รู้ปุ๊บได้เช่นเราเมียพี่ก็ได้แต่ตอนนั้นเราดีอ่ะเดี๋ยวเมียเจนต่างเราเดี๋ยวพยานเดียร์เมียเจนดีปุ๊บบีเราไม่มีอะไรพูดละนั่งเราดีปุ๊บเมียเจนดีไม่มีอะไรพูดละที่ยังต่างเราดีพูดนั่งเงียบๆจ้าจ้าต่อไปต่างเราไปเสียอาพี่พี่ดีไม่ดีอารมณ์หายนี่นี่เข่งเงี้ยไม่พูดเมียจ้าทำไปคุยหัวนั่งเงียบจะมาดีเดี๋ยวเลยเว้ยตัวมาไม่ดีบุล่ะนี่นี่หรอไม่ดีบุบ้านนี้อันนั้นดูเลยสิหรอพยานเสียไปเลย เช่นเดียบีเนี่ยเด้โน่ละโยนี่ละโอ้เจ้าใครขาละไม่อยากพูดตะวันนั้นเราเดียร์นายจ้างยาเจนต์งานด้วยพยานเอตยานเราไม่กูนายจ้างยาเจนต์ดีอันยาส่งลูกออกมาสู้เอาละแต่ไม่มีเราพูดอะไรตามยามาลุงโยดีโยนี่เด้อเนาะยังไม่รู้แต่ยาสันนี่จ้าเลยตีบีเราลืมมันสิบอยู่ไหนมูกายุมันใส่ไหนมูเอาละ คนในงานมีอยู่ยาวกว่าเด็กขาดใจหรอจ้าอยากเกเรแต่ยังเพียรเป็นยามาแต่ยังไม่ใช่เลยยังตัวเท่าไรไปเลยมาตัวบุล่ะน่าจ้าอยากเจียมีอะไรส่งสุดละเอ็ดยามาตัวตรียาตาดันตมีดันเจ็ดดันเฮ็ดดันนี่ดันยาเด้เอ็มมาไม่จ้าอยากบุล่ะตาดันตมีดันสวยดันมีดันยัดดันยัวดันอันนี้ไม่จ้าอยากบุล่ะจ้าอยากพยานเนี่ยพยานแต่ยาเราเนี่ยปัตเตเตอันนั้นมีจ้าเราจ้าอยากเกเรจะไปมาจ้าเดลิสุดละลูกีมาตาลินจ้ากวนยาเร่ไม่จ้ากวนไม่ยาบุล่ะ กามกามูละไปดูตาดีเลยกูตัวเองตาดีไปดูตาดีเลยเอ๊ะจะตั้งนานนุ่งดีอ่ะตะวันนานนุ่งดีอ่ะติขานุ่งดีอ่ะบ้านนุ่งดีอ่ะเลยติขากับปนบาเลยตีละติขาตมารีติขาเบียญาติขาติขาปนบาทีนี้มีเมนูวิปัสสนาภาวนาเอลล์ลงในนั้นติขาปนบาปาตุงบาตีละเอ๊ะ
Tamari ye, pienya. Wibatana ka tonggu tolong bade no. Dana alo lo ye tonggu tolong la ma piezo nai mu. Piezo nai ye la. Tame piezo wa tila saudi ni ya da go. Lu lo kani tila saudi ya de li. How de mula. Ya pae tila, tila ma pa, tila ha dana lo do pae la. Ma babu. Dana lo do tila pao. Tame saudi biro, me jua ula. Wibatana alo ya do, pene ku tolong ba. Loka masin ada, min ada, sahaja itu. Ada bau miasa, sihir, bencana ada, tikar di sana. Di penyat, penyat, korau meja, dahana rumah, tila, tinjua ada, tamari bencana, tinjua ada, tikar di dalam balai, miasa. Paris Rian, Laudri Alukor, Laujue aja, dekat Laujue, Laujue de, Laujue na. Ainda Laujue lewa dari di penyat yang tangga jalan miasa, maju Laujue je, mimi do. ไอ้ตาตมีสนิเขมลูกจุ้ยอาเจี้ยนประตูกามยาเดลูกเบี้ยวมาเลยพยาเดียตั้งกาจู้จู้ลูกจุ้ยอาเจี้ยนดีมันยาพูดลามยาลูกตั้งกาดิชมยานินยานว่าจีนิลูกเนาะชาบ้านเนี่ยเชิงจำมาบ้าพี่เลยแต่บุษราปอดเดชสุรากูโดตบอบบ่าวขาเขาเปล่าแต่ยังที่ที่เจี้ยนากาที่เด็กกาต้องมาดูกู้ดูกูไม่อยากอยู่บุเบี้ยวเนี่ยด่าบ้าอากูไม่อยากอยู่ว่ามาเลย กูโดนเตียงกันยี่จีตละไม่จีบุละเอ้ยกูโดนเตียงยังสวยตัดที่ยาวยันเลยดีละมั้ยยี่ดามโยกเกตุสเปซีโดเล็บีโดลายาตละมาลายาวโอ้ยยังงั้นก็จับบุเรลุงเงี้ยนี่ยาวบาเบ้ดาอุจันโอเดทุยมาบ้าเขาเดี๋ยวมั้งล่ะเนี่ยกูโดนอัตุรัวจะต้องพอต้องเป็นสาบอสาเป็บบ่เปล่าไอ้เด็กนี่จะเลี้ยงหัวกองที่ยาวกว่าอยู่มีสิเล่ละล่ะโอ้พงยาวละอุบมสาวมุล่ะสาวเลี้ยงสาวก็ตุ้งเงี้ยเฮ้ยก็เฮ้ยก็เหม็นละมาดูอ่ะบีเด ป้ามาตัวเลยเปรูตัวลูกพงยองตัวลูกแล้วมาตัวอีกตู้ประกาศเจนอ่ะมันมาไม่ละแล้วมาละมันเลยเขาเดี๋ยวมั้งล่ะทำไมพวกคนละเด็กแล้วมาละมันน่ะละแต่ตัวลูกเชี่ยเนี่ยจะรับได้เลยมาตัวอีกก็ไม่มีรู้เลยมันละมาละอะไรนะเอ็ดทีแรกที่พยายามจะงานตัวเด็กแล้วที่มันละมาละโหลละ นั่งยืนเตียวยาวบางทีเตียวยาวมีอะไรแบบสวยๆมีสวยแล้วมาตัวนั้นแล้วมาว่าอะไรล่ะแล้วมาตัวบีลูกพี่มาเขาเดี๋ยวมั้งล่ะถ้าเกิดเราแล้วมันก็ตัวบาลูเทนเลยแล้วมาลูเทนเลยแต่ถ้าหาที่ดีกันว่าที่กัลยาณ์ไม่ได้ยี่จีเดนอ๋อกัลยาณ์ไม่ได้ก็สวยขอลูกไล่เชนดีเป็ดพี่ไล่เชนดีเป็ดพี่ไล่ลายเนาะที่ดีกันว่าที่เอชิบัติโกเบลีเข้ามั้งล่ะ แต่ช่วงเดียร์สักการ์โมเวนยิ้มแต่ช่วงอะไรอะไรกันเนี่ยลูกกันเลยสวยนี่ละยกยาชีเดียร์ไม่ใช่วุ้นอะไรล่ะแต่ยานี่ไล่เว้นจีจามาแต่ยานี่ไล่เว้นจีจามาสวยละสวยละแต่ยานี่ไล่น้าจีจามาเนี่ยไม่สวยบุล่ะเพราะว่าเลยมีอะไรคันกันกันไปแต่ไม่รู้มุ้ยอะไรสิเนี่ยล่ะแต่ลูกเทนเนี่ยอะไรกันเนี่ยยิ่งด่าตัวเต็มเปียวเลยดูลาดีละยิ่งด่าตัวบาลูท่าเลยเต็มเปียวเนี่ยละเฮ้ยมาลาเทนเนี่ยลูกอะไร ไอ้เด็กเจนี่เนี่ยจะเชิงยังยากเด้อช่วยธรรมะธรรมะก็ช่วยขอลาเด็กขายป้ามาลาอูละที่จะเตียนเราเลยข้านั่งยังยากจะเช็คลิ้มยังยากตัวพี่สวยเลยเจสุเดนเราชงมาอูมละช่วยนะช่วยซิ่วนะซิ่วมละมาไล่เชิงช่วยขอมาลูกมาเลยที่จะเตียนเราน่าเป็นสิ่งที่เช็คลิ้มด้านน่าเลยเขาเดี๋ยวมึงละแต่ยี่สิบยันน้องเสียดีพี่เราหมดข้านั่งยังยากพี่เราจ้ะบาปเยอะอะไร ลูกมาปาดมีมาบาบุลสโลยาบามเอริปาดมีเนี่ยลิฮักนาเรตยานเนี่ยขันนัญญาใส่ดาลิเตะตัวพิโซป่วยตัวมาเบะมาป่วยไหนมุลาเอ็งฮักกูตาตนาบิวลาเขาเดมุลาขอซิโยงว่าเมลีพระเจ้าเชนอมยาพยาจีกอดันพยาพี่ดอมูบิซามาซิโยงมวยเด็ดเด็ดจังดีดอลังยาฮันดมาเดตัวซีโซบิซิโยงใครนั่นละมาใครมุลาตาตนาซิโยงบาบิลเลตัดตัววุ้ยเนี่ยดิจูปุลลูกว่าชีวิตเดลี เออไอ้ดอกมีมีดอกจะเรียนเนี่ยลูกบอกว่ายาวละตาดีเอ็มดามากำมะกอมูละประตูดีเป็นสวยขอเกะขอเกะที่นี่ยาวละตาดีกังกอมีเด็กกังกอมที่นี่ยาวละอยู่เนี่ยเอ้มีมีดอกกังลงว่าเอาตรงกังเนี่ยลูกรอสุนัยนี่ละเป๊ะเป๊ะก็อุดเอเบียวเอ้ในบ้านเป๊ะก็อุดเอเบียมาอุดเอมีมีสมาลงว่าเอาตรงกังกอมีรอสวามันอ๋อ ยันนี่เลยเป็นเวสีโลอุดเป็นนายยันด้วยยันนี่ที่เราทำด้วยก็เจตุบิโลหัวใจนี่เรนเตียดอกก็สิ่งที่สิ่งเนี่ยขี้เบ็ดเตียดอกนั่นแหละขี้ชี้เก็บไปเลยลากันละไม่ใช่เก็บบุลาเป็ดที่ยาวยาวละที่นี่ลูกบอกว่ายาวละพี่
Lubawa yaulade, di chain di kamabe, dandra kia toga, the la she get the la. She lian lade, dandra kai, lagajade, di chain di kamabe, dandra go, miaswa piashin go to miajiga, bane nine the lesser, yibin jiri. Dandara, nagrali, dandara ha bale. Dandara, nagra, dandara, namu yibin jiri, little solo redabo. Dandara ha bale. Namo ye bin ye ji, de ye bin ye ji, asa so si ye la. Namo de ya ji ga ma asa so si de de, nandara ji ma asa ne so ha. Ma si yang, jie biyo de la ma jie biyo wu la. Jie biyo de e dwe jang, nandara go ba de le. Ye bin ye ji ye lo, nai nai mi do, ta de la ma ta wu la. E, nandara ye bin ye ji ye lo, kai nai mi do, nandara ga gu miyao se bo ya en dwe. Mian suwa biya xin gu do miya ji ga ko da bo wa ga yao si la de su de yahan nga ya go jang biu bi do paya xin gu do miya ji hua jia do mu ge di yahan nga ya. Yahan ba lao le? Eri yahan nga ya ga be bo wa ga la ge da le su do ko da bo wa ga. Ta ko de miya di bo biya. Ta ko de miya ba lao le? Nga ya. Ta ni ja de ka ja da to na ku di ka na ye me do ji. Tona kudi kana yahana matimia ye meroji ingu tua tua pao kha wu. Eri pao de niya sa ajangju ahli yo zwa duru tadana yao de la meyao hula. Tadana yao le yao ko miya swa piya shin goro miya ji ye tano mao ko yao lo. Piya shin goro miya ji ka koda nga ya ko jang piu piro di tau dango ho de la meho hula. Ho ke de tau dango di ne te sekhan piyan piyo ro ba le. Li de zin de kai de lo di lo tepo pao kha. ပါတယ်လေလေတဲ့စင်းနဲ့ခရီးတဲ့ဆိုတဲ့ဒီတရားတော်ကိုမြတ်စွာဘုရားရှင်ကိုတော်မြတ်ကြီးကသိဉ္စံဘိက္ခုဣမန္နာဝံတိတ္တတေလဟုမေတ္တတိစေတဝါသာခင်္စာဒောတိစံတတောနိဗ္ဗာနမေဟိတိအစရှိသောဒေသနာတော်ဖြင့်တန်စာဆင်လို့လေတဲ့စင်းနဲ့ခရီးတဲ့ဒီဟုသောဒီတရားတော်ကိုမြတ်စွာဘုရားရှင်ကိုတော်မြတ်ကြီးဟောကြားတော်မူခဲ့သည်တဲ့ဘိက္ခုယဟံဣမန္နာဝံဤခန္ဓာကိုယ်ဒီဟုသောဒီလေကြီးကို ပိဇာသုံးလောင်းလိုက်ပါလို့ခန္ဓာကိုယ်ဒီဟုသောဒီလေကြီးကိုဘာဖြစ်လဲသုံးလိုက်သုံးလောင်းလိုက်ဆိုတော့လေထဲမှာဝင်နေတဲ့ရေတွေကိုခတ်ထုတ်ခိုင်းတာလေထဲမှာဝင်နေတဲ့ရေတွေကိုဘာဖြစ်ခိုင်းတာလဲသိတံတေလဟုမေတ္တတိတေတရားသင်္တိသိတာဒီလေကြီးထဲမှာရှိနေတဲ့ဆိုတဲ့ရေတွေကိုခတ်ပြီးတော့ထုတ်မယ်သုံးပြီးတော့လောင်းပြမယ်ဆိုရင်လဟုံးလေရင်စွာဣတ္တတိလိုရာပန်းနိုင်စီတို့ရောက်ပေလိမ့်
为你没抽烟来夜里发片来生病了，没问太木了。包你没抽烟哦，夜里生没问太木了。哎呀，把老家伢们来地里去弄点味道，天嘛问下的夜里个把老边嘛嘞，看头边没，落来落看来把老阿们嘞。哎，你老头没抽烟，夜里啊不玩味道，老伢子都绵绵一边没那么绵不啦。别人洛阳办那些多，俺们要那的啦，没要那不？伢个面刷片钱，过到面几个老家五百万，被逼着一喊个伢个好家到目的，好点不啦？哎，哎的五百万带马背的，其他一喊多啥七百多，面刷片钱过到面几个看那个个办那那他的来说，里面那他的办那那。哎，你这几个白叶片叶子的，马别说你家的来说也难得啦，叶片叶子的。白天嘛嘞，那么一边接，那么的啦，一边接进嘞，三的啦哈，一边接那些么都都的那么都啦，都了三的啦过来八路表嘞，哎，三的啦三个啦的，三的啦哈，那么的呀呗，三的啦一下八嘞，那么的啦一片的对讲接嘞接的啦么接乌啦，接表那点说的的，那么的呀一边接进嘞嘛，偷的呀个事业啦。哎，来你这屋里个是么啦？没媳妇啦？哪里没看？没啥事到，大家话起来个没媳妇啦？俺们也得没娘夫啦？
Dayang widuri men tegra seyam yaka bhagavata dvare tantrama chile jesam pietva miro nishadarego Deiti bandana banade takha tote na oshere Takha tote na oshanda na de buk na de dukha pamosare Widuri men tegra seyam yore no Tantrama tantrama yipin jesam pietva miro nishadarego Tantrama kaibere ane ne deiti bandana banda Deiti juga le dukha kanya de Bajule, Miesi, Nan, Nakam, Playa, go say the male, Baju Doka. And now some Sammy Biali, Chi, Biali, Tio, Bajuli, Doka. The Golong Bari Doka, eh? Eh, Nia Lassi, the Lazor, Nia Lamassi, oh, my David Yoga, Doka, the Lama Taula. Davy Bandana, Banda, the Nando Dina, Wonshire, Davy Yugale, Dokare, Sandragale, Yavin Yavipede, Rayon, Yavin Yavigale, San Lala, Song Lala, San Lala, a Song Lala, a Song Lani, Yugale, Kupa, Babita, Doga Kaya, the Yavin Yavigale, Yavin Yavigale, Malin, Santa Nida, a Lamo, who a Song Lama, Song Sindia, a Song Lama, Yuga or Doma Taula. แต่นาตอดีนาตนาที่ผู้ต่อเยยยอมมาแล้ววงชันดาမျိုးပါပြီးတော့လဲနေကြပြန်တယ်တဲ့မျက်စိရင်နာရင်နှာခေါင်ရင်လျှာရင်ကိုယ်ရဲ့စိတ်ရဲ့ဆိုတဲ့ကိုယ်တဏ္ဍာမရှိတဲ့ဆိုတဲ့ဒီကြည်တဲ့6ပါးကမျက်စိကဘာမှကျက်စားအဆင်းမှာမျက်စိကဘာမှကျက်စားမမြင်နဲ့မြင်တာနဲ့ခင်တယ်မမြင်နဲ့မြင်တာနဲ့ဘယ်သူမြင်အမြင်တော့ဘာဖြစ်လဲဩငါဆိုတာကတခြားလားဒိဋ္ဌိလား ခင်နေဆိုတာကဒိဋ္ဌိကဘာလုပ်လိုက်တာကြိုးတုပ်လိုက်တာတဏ္ဏကယေရင်ကြောအတ္တမကြဘူးလားဘသူကြငါကြတော့ဒီအတန်ကောင်းတယ်ကြိုက်တယ်ဆိုတဲ့တဏ္ဏမလာဘူးလားဒိဋ္ဌိကဘာလုပ်လိုက်တဏ္ဏကယေရင်ကြောဘာလုပ်လိုက်ကြီးစံတနည်းတနည်းဘလောက်ပြောနေလဲကြိုးဘလောက်တုပ်ထားလဲဟုတ်တယ်မလားနှာခေါင်းကအနံ့နံမြန်လဲဘသူနံဘာလုပ်လိုက်တာလဲ โจดุไลทาหาทีลันทีนั้นหมวยได้ใจในไหลเนี่ยงาใจได้กว่าสุดาตะชาละตะนายินย่อล่ะไม่ย่อหูล่ะไม่ย่อล่ะตะนีได้ล่ะหนีได้ไม่ย่อน่ะตะฉิ่งได้ล่ะฉิ่งได้ล่ะแกดาทะเมสาหาราซาเปียมีเฮ้บดุซาล่ะอ้าวอย่าทะเมวายทันเลยสุดาดีสาลีงาใจได้งาใจได้สาลีหอดมั้ยล่ะบดุใจงาก็บ่าวทาเลยโจดุทางาก็ใจได้สุดางาตะนาก็เยยินย่อ မျောတာထမင်းစာဟာတာစားတယ်ဟုတ်လားဘုသူ့မှုတရားလုံးလဲကွာကိုထမင်းကိုစားတာဟုတ်လားမပြောဘူးလားကြိုးတုတ်လိုက်တာသူသိရလားကျင်ရောမျောလိုက်တာသူသိရလားရင်ရောမျောတယ်ဆိုတဲ့ကဆံမာလာစုံမာလာရှေ့မှာဝဲတွေရှိတယ်ရှေ့မှာမြင်လားမရှိဘူးမသိမြင်ဘူးအစားနဲ့သေးကုန်ကြတာတပုံကြီးပဲမသိဘူးလားဒီအစားသင်မှန်းမသိမနဲ့မှန်းမသိအစားကြောင့်ဒုက္ခရောက်ကုန်ကြတာလေ เออดาฮะแหละมิมิรอตะชาจีตะเนี่ยปะเตมิรอแหละจูก็แหละหนีไร้ตกดล่ะไม่ตกหูล่ะตะนาเยยย่อแหละเหมี่ยวดล่ะไม่เหมี่ยวหูล่ะだจังวิทุฑิเมเสียจีก็ตะนานตดตินาวงชันดาเดธิโยก็แหละตกตะนาเยยย่อเหมี่ยวจินขันธ์ได้จะได้โดยที่ตัตตวะเนี่ยนาติทุกข์ปะมุษะเรเบรอมะดิซินเยก็หลุดมาหมอบหูเด้หลุดบ่มะล่ะสิ้นซาหนอ ญีญจ้วงเลยหม่อไปตางาก็จ้าไล่เปลี่ยนเลยงาจ้าเลยဆိုပြီးတော့งาဆိုတဲ့จุဒိဋ္ဌိโจကလည်းမတုတ်လိုက်ဘူးล่ะงาจ้ายတယ်ဆိုတဲ့တဏှာญีญย่อก็ไม่เหมียวဘူးล่ะเอ๊ะเด้หมดโลดีตะกาลมาเด้ดีนี่จ่ายนี่จ้าเด้กูริยากาเลยจี้เนาะบาเลยอะบาเลิกน่ะเด้โจตုတ်ပြီးတော့ญีญจ้วงเอ๊ะอะตะฤทธาอะนี่เฉยมาเนี่ยบ้ายเงินเนี่ยไล่จ้าเฟ้ตั้วเองแล้วโจตုတ်ก็เย็บป่าวเย็บหน่ายแหละ ไม่ให้ไหนไปรู้เลยโจดุกทาโลกู้ไม่ค้ําเลยတော့မထင်နဲ့ရားလိမ့်မယ်မထင်နဲ့တော့မျောသွားပြီဆိုရင်တော့ဘာဖြစ်မှာလဲမြုပ်မှာဘာဖြစ်လို့မြုပ်อ่ะโจดุกขันธ์ထားရတယ်ဘာလုပ်ထားတာလဲအေးဒါသတိရှိဖို့เนาะမျောတာတော့မျောပစိလေးမျောပစိလေးသောတာပန်ဆိုတာမျောသေးတာပဲဒါပေမဲ့သောတာပန်ကဘာဖြစ်နေပြီလဲကျိုးပြီးနေပြီဘာဖြစ်နေပြီလဲကျိုးပြီးနေရင့်လို့ရမယ်ခုကိုယ်မှာကျိုးပြီးဗလား หนีไร้บ่ผิดน่ะอ่าโจตุกแต่โจโจกว่าอสก็ชาลงไม่ย่าတော့หูล่ะเบเนียงก็สผีอำมั่นก็ตีเตยแหละหนีไร้หนีไร้ตะนิดตะนิดมาฉิ่งย้านสว่าโจตุกคันน่ะล่ะมะล่ะโจแลตุกแต่ตันตระยิงย่อแลไม่เหมียวหูล่ะเหมียวตะล่ะ
วิชาข้าเจ้ามาอีโร่เลยมีอันนี้ได้บ้าเบ้มาเนี่ยต้องมีเนี่ยมีเนี่ยมีเนี่ยไม่ยอมไม่ยอมกูแล้วมีอ่ะจะไปไหมจะไปไหมไปเพื่ออะไรแกไม่มีโร่เลยไม่ยอมกูแล้วมีอ่ะจะไปไหมจู่ว่ามันไปได้บุมันพี่อาได้บุมันพี่อาได้มีอ่ะตัวยังเราสิเยลุยามละเชื่อมาไปเพื่อมาเลยเวสโลกีเลยไปเพื่อตัวเวสโลกันอะไรไหม ไอ้สิมาบ้าอีสิได้เลยไอ้สิเวสโลกีเลยเราเลยอยากเวสโลกตัวเองบ่บ่มาละมีอยู่ตัวมาละมีอยู่ตัวเองเปลี่ยนบ่ลาออกมาละเช่นนั้นสิเด็ดเด็ดเด็ดแล้วไม่ใช่เพราะเดี๋ยวมึงละยังไม่ได้เจ้าพ่อมึงก้ามมึงละแต่พยายามเจ้าแล้วเนาะเด็กที่บ้านนั้นบ้านนั้นที่เด็กนั้นตัวเด็กนั้นโอ้เชื่อได้แต่ตัวเด็กสุดาก็ไม่ใช่ไม่ใช่ไม่เด็กที่จู่จี้ก็เลยไม่ได้ตรงนี้แต่ละไม่ตรงกูละ ขณะกูจีบยานกูมาช่วยชีโลงเวชีโลเวบีโลเวนไหนเนสันไหนเนสโซเวนโซบาโดเลนดาฮันเดชาลาจูดูบยานาลาจูดูไรเดจูดูบีเดขัดนายยี่ยอมยอบยานเอขณะกูเนี่ยเป็นเดลูนะทุนีดูบาเบมโนเปล่ากันเนบีโดเลตุยเดมียาเจียนซีเดมียาฮูเดมียาดุยฮางาดุยงาดุยเบมเจียนมูละ งาด้วยตู้ด้วยตาด้วยตมีด้วยสุราดีจีเรลิงงาสุนักเดชาลาเดทีละด้วยสุรากาบาลเลยตั้งหน้าด้วยสุรากามโนอะไรพาลูกเลยจ้ะจูดูมโนเลยจูดูปีละยี่ยี่ยออ๋อเปล่าจ้าไปเลยอดีลพี่ละละไม่ยิ้มด้วยไหนหนอบุอาซาดอมมาเทนอุชีลงอาจิลเขาเดมละเอไอเดียวไม่มีดอกจะเรื่องการเดชาดูเรล่ะนั่นระคีเดรีละ นั่นแหละใครได้ยังปองบันดาลงูจีไรอย่างเนี้ยข้าจะย้อยยาบ่าวปองฐานะมาดีที่จู่ก็ตกเช่นขันยาญาบียนเดที่จู่ขันยาอยู่เนี่ยมันก็เป็นตั้งแต่ยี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 ่ก็ส่งนั่นละสั่นละละอ่าจะส่งนั่นมายี่ยี่จู่มาบ้าเพี้ยนเลยแต่นายยี่ยี่จู่มีอะไรแต่ละมันมีอะไรบุล่ะยี่เนี่ยลูกบ่าวยังบุล่ะเดี๋ยวข้าจะมายุ่งเนี่ยนั่นสุรากูยังยุ่งเนี่ยมันก็เป็นเนี่ยการใช้อุรุอาราจังเดียร์ปองสูบอยู่เพี้ยนโลที่ขันนักกูอันเดียวจีสุ
lì yong mà lao là. À lưu bà yong là lì lao kàn sè yu du à da chong tè yà bong sông bì đè kà lưu bà à lì yò zò hò khan à gò yì biu bìm bì lì. Gò yì biu bìm bì u là. Gò yì à bà nè du lì. Lì jì yì gò nhò là da nò. Chò tò khan là bì yò nhò là da mà lao là. Kè dì lưu bà lì yò gò bà lì là yà lì. Khan à gò à da bò yì yà là. Khan à gò yì. Anda boleh jadi yang lada lada melaula, hari ini jadi di ne di negara mereka tanah raya ini cuma lele biru ni jadi lama ni jauhlah. Karena kau ini le, boleh ya di karena kau ini mabawa pasi ya lah, di kau ini mabawa. Ha, tua mahak, kado tu tua mahak, kado tu tua mahso, enali di tempe lagi tu, memang mabawa ya ulah. Ha, cirau ni tua dan ni pada kau panai tua mula, ha, kau ni tua mula, ni le kau panai tua mula. Bahagut dia kau tu dah, karena kau ini sehi le, sehi dia kau bila memang tu tu yang awal lo, macam apa la? Tiada tiada ahli orang jangan lo, ho asal orang tu kau dia okay le, nak tapi ni ni kau ikhtiar kau ni bila balas seni, kemo, na, demi seni, kemo, asal saya tu buat malah la, dah terjadi la, wong tu wong boleh la, sehi buat dia ni dah le, terus dua dia kau paham malah la. เนี่ยเราเลี้ยงยี่เมียแต่ข้าเดียร์เนี่ยพี่พี่เมียเมียพามาที่ที่เมียชี้เอ๋ล่ะเลี้ยงยี่ยี่มันใช่ไหนมู้ยี่ใช่ไหนเอ๋ล่ะเดี๋ยวยี่มาโยกกับบางส่วนเว้นละมาเขามาดูว่าตีท่าเลยพอรู้ว่าตอนนั้นเนี่ยของใครจะเลี้ยงส่วนยี่ป้าตาสีตมลล็อกเบาบีเลวเลวเด้อไม่รู้ผู้ละอันนั้นแบบพิกระสันพายละขณะกูยี่เลยเอาใจเลยกูรับเพียงแต่ยี่เลี้ยงจีเลี้ยงจีลากรน่าตาสีพี่เนี่ยบี น่าจะเสียพี่เดี๋ยวสุดละอันนี้เลี้ยงวัวยี่หัวพาลูกไม่ยากเลยเช่นนี้วัวยาวพาลูกยาดีละคือลองกูมีเลยไม่รู้มั้งละถ้าเป็นข้านาโกเรียมาบ้าเลยเอ้ยเมียสีเอ็นนาเอ็นนาเขาเอ็นเลียเอ็นกูเอ็นสีเอ็นสุดเลยตัวท่านก็เป็นเบาเลยไปดูดีเลยเมียสีนาเขาเลียกูสีคลีมาลิข้านาโกยี่มาลิ
ฮันนากุยอะบาเลยลีอะปอกกะบันนะปอกเอ๊ะจี้ไล่ซั่นเมษิเนี่ยเซเนี่ยซုံไล่ไม่เมียนมุล่ะเมียนน่ะเนี่ยตะเปียงเนี่ยเมียนเคนะกว่าเมียนเคนน่ะตะจาละกี้เลยตาล่ะไอ้กี้เลยตาเยกี้เลยตาพญาก็ตะชะได้ล่ะเยได้ล่ะไอ้นี่เยปอกเบ้ปอกกว่าเวอ่าเยเว้นล่ะพี่เมษิปอกกว่าหลีกวยยี้อ่ะเลยดิหลีปอกยี้เนี่ยเยเว้นมะล่ะอูล่ะเอ้ยมะเมียนเจนเนี่ยกองเมียนอ่ะเด้อกว่ามะเมียนอูล่ะ เจนได้ล่ะไม่เจนได้ถ้าเนี่ยไล่ทานนี่ข้องกูช่างกันแน่แห่ถั่วตัวไม่แห่พูล่ะไม่รู้ล่ะไปดูเลยเบ้เบ้ตะกาบอกว่าวนล่ะเนี่ยไล่โหลเนี่ยไล่โหลฮู้ล่ะกี่ซันกระทวตาเตียนแล้วตะชาเตียนล่ะกี่เลตาล่ะพญาก็กี่เลตาตะนีฮ้อเด้กี่เลตาหาเยเบ้เด้กี่เลตาหาอเซ่เด้กี่เลตาหาเยกี่เลตาอเซ่โหลพญาไม่ฮ้อพูล่ะเอ้นี่กี่เลตาเยบอกเบ้ตะกาบอกว่าวนแล้วสรุปญสิตะกาบอกว่า เบ็ดกระบอกก็เลยตะคาเตียนเนี่ยมีไม่เห็นไล่แต่อหมุแม่หม่ําแม่เว้ยเลยเข้าใจมั้ยล่ะอหมุแม่หม่ําแม่ဆိုတဲ့တရားလားမောဟလားမောဟတရားဘယ်ဘောက်ကဝင်လားမလေးမျက်စိဘောက်ကဝင်လားဒါလောဘရဲ့ဒေါသရဲ့မောဟတရားတရားတွေလားကိလေသာတရားတွေလားတရားတွေဝင်လေတာလားခန္ဓာကိုယ်တွေလားဘယ်မှာသွားဆိုင်မနောမနောသွားဆုံမိတာတွေမျက်စိဘောက်ကဝင်လာလဲလောဘဒေါသမောဟဝင်မလာဘူးလား ဘယ်သွားဆိုင်မနောသွားဆိုင်နာတကဘောက်ကလည်းဝင်လာပြန်ပြီဝင်မလာဘူးလားဘယ်သူတွေလဲကိလေသာတွေဘယ်သူတွေပါလဲလောဘဒေါသမောဟမကြားလိုက်နဲ့ကြားလိုက်တာနဲ့လောဘဒေါသမောဟတွေဝင်လာနာတကဘောက်ကနေဝင်လာပြီဘယ်သွားဆိုင်မနောသွားဆိုင်တာပဲနှာခေါင်းဖလျားကိုစိတ်တကဘောက်တွေကဝင်လာပြန်လို့ရှိရင်လည်းတခြားတရားတွေလားကိလေသာတရားတွေလားကိလေသာဟာဘာလဲရေ အဲ့နာကိလေသာတကားဘောက်ကမနောတကားဘောက်ကနေမွေမှုလားဝယ်လားဘယ်မှာသွားဆိုင်အော်အကုန်လုံးမနောမှာကြီးသွားဆိုင်ဗမာကြီးသွားဆိုင်အဲ့ဒီမနောမှာကြီးဆိုင်တဲ့အတွက်ကြောင့်ဒီတကားတော်မှာတွေနှလုံးတုံရင်ခုန်နဲ့ယောဂငငယ်ရွယ်ရွယ်နဲ့ရတယ်မရဘူးလားရလားတခြားတွေဘာတွေဝင်လာလို့လဲကိလေသာတွေဒါတွေဝင်လာလို့လဲအဲ့ဒီကိလေသာတရားတွေကြောင့်ကိလေလောဘဒေါသမောဟစရှိသောကိလေသာတရားတွေကြောင့်မနောမှန်လန်းပြီး
ยาวมาเยาว์ยาวนี่เด็ดเด็ดแต่ไอ้ยาไอ้ดีกิเลสเวียนลาเรศุเดกิเลสตาเรโกดีเด็กกิเลสตาเยเรโกดีเด็กกาตังมาเด็ดเป็นข้ามยังขัดทุบมีจ้าบาลีขัดทุบมีบีละเวียนอะไรยังอะไรจะล้อบาปเพี้ยนละเวียนอะไรหูบังกว่าเวียนอะไรดีบังกว่าเวียนอะไรเด็ดนี่เด็ดนี่มาลีไอ้ดีกิเลสขัดทุบบีละ มันทุกข์มีบุทุกข์บีละอาตายตมีสิบวายเดียวจีเวจีวันตอนเลบาลตายตมีสิบวายเนี่ยเวจีเลบีรอมันเอวละเงงเงงรุ่งอะไรบาปเลยกิเลสตายเบาดีทีเดียวก็เบาช่างเบากระเบื้องหน้าเบ้ไอ้เวเลนแล้วยาวเปลี่ยนตอนเลบาปเลยที่เบากระเบื้องหน้าเบ้ไอ้เวจีเปลี่ยนเนี่ยข้าจะรอเลยทีเดียวก็เบาดีกระเบื้องกิเลสตายมวยมูละเกิดที่ข้านักกุยันไหนมาอุ้มละไหนมาอุ้มละลีลาบีเนาะยี่เด็กข้าทุกเดือนเลิกก็เลวเย่ละ มีมีเราแค่โยโย่ขี่ตัวเนี่ยจะได้สุดเลยเลยจีเดียไม่ยืนเลยเว้นละไม่สวยที่ได้เสบีรอตัวจะไม่สวยลุยอาปันนี่ยอบัวอุ้ยยันดีเยบีนี่อาบาปเลยเจนละเจดละเลยจีก็กูมีลูกนี่นี่เพี้ยนเนี่ยพี่เนาะมาจากเกมมาบาปเชิดออกมาเลยพารีเว้นละลูกยี่กันเดชานี่ละกิเลสอะไรละเอ็นี่กิเลสอะไรก็ขนาดนี้เนี่ยเว้นละจะลูกบ่าวยันนี่ก็ส่งตั้งไม่สวยที่เลยจีมีอยู่บีรอไปตัวข้าอย่างหัวเว้ มีอยู่มาแล้วมีอยู่กูละมีอยู่เห็นเนาะฉันทำมาแล้วเสียมาแล้วตีใจเลยล่ะอู้ท่านยังไม่รู้อู้จริงสูน่าจริงสูตีจริงสูแต่เลี้ยมอยู่บีบีมาถ้ามีอยู่บีบีมาเลยเลี้ยมอยู่บีบีตีเนี่ยรู้จีเดียไม่เลี้ยมอยู่กองกองรีบป้อบีบีตีเนี่ยรู้ไม่ใช่บุเลี้ยมอยู่เยี่ยยี่รีเว้นแล้วรู้ป้าพี่ได้เลยมีอยู่บีรอตีใจอะไรมาตีใจเอาละ เออไอ้เราพยายามเชิญคนเรามีเจ้าคณะกูยี่ก็บ้านเนี่ยอุปมาเบี้ยหัวทะเลสุดอ๋อฟลีเนี่ยอุปมาเบี้ยดีฟลีจีบ้านเนี่ยสินานนั่งพยายามก็ใส่สุดอะไรกันแต่ฉันละเบาเช่าเบาละ
เมื่อสิ่งนั้นนั้นเลยก็เสด็จกับเวลาเดลอบาดอดาโมหะสุเลติเลนันเตียด้วยกุพยากันจะชาเดลายีบ่าวเดล่าที่เจ้าข้านายยี่เดมาทั้งหมดว่าลูกเวลาดอกเลี้ยงหาที่นี่เลี้ยงนี่พี่เทมายี่รีพี่ลูกนี่พี่เนี่ยพี่เนาะเอ็งน่ากูพาลูกพี่อะไรขัดทว่าไม่พาลูกว่าไม่เลยแค่เจ้าเดลลูกมาลีพยากันจอดากับเต็งซ่าไปคุยมันเอา เป็นคนยังฮะอีมันเอาอีเลี้ยงก็ตั้งใจต้องขับไปเราลองว่าดีสิโดแล้วเขาเลี้ยงสัตว์อีเด็ดดีเลยอย่าปั่นนั่งสิโดพ่อบอกป้าว่าเนี่ยอยากไปเลี้ยงเลี้ยงแล้วอุบะมาไม่เป็นบุระเอ็งได้ไหมเบ็ดเสร็จแล้วว่าอยากกินสัตว์ทอดเดินสัตว์อยากกินสัตว์อยากก็สุดเด็ดดีอยากก็แล้วก็ทอดเดินสัตว์ทอดได้สุดเด็ดดีอยากก็แล้วก็แต่ตัวทุกข์ขณะเองดีหูตัวที่เลี้ยงได้ก็เนี่ยไปเราก็จะว่าน่ะทุกข์สั่งเลยอย่าได้ด้วยเจ้าเนี่ยขณะ
ไปเพี้ยนต้องอาภิญบาลุวะมาเลยคัดทุบไปอ่ะไปเพี้ยนต้องอาภิญบาลุวะมาเลยคัดทุบไปเด้ไอ้นี่โหลคัดทุบไปมาตาเลยในบันนั้นญิ้งพี่รออีบาเลยโซ่เด้ในบันดีหูตัวตองกันสีโตอิตติดิละหงเทียนซวาอิตติดิเป็นเช่นนะย่อมอย่าไปเลยในดันเยโลคันนาเพ็งเนี่ยเล่พี่รอเมษวาพญามโหบุราฮ้อล่ะโลกอุปมากะตะชาล่ะหลีล่ะ หลีจีเนี่ยตันตระยีเป็นเจจีโกตั้วยาเลยหลีตั้วพี่โซ่หลีจีก็ตั้วอ่ะจาลาบีผิดแต่จังโอมิ้นยิ้นหยอพี่แล้วลาตะละไม่ลาอ่ะป่าวดีก็ไม่ชี้ฮู้ล่ะเอ้ยนี่อะป่าวดีก็ใส่ม้วนเนี่ยเยเดก็บ่เลิกอย่ามาเลยคั่นทุบอย่าตะลูบ้าเป้เตปกวนตัตวะผู้ตะเหมอด้วยเลยบวันตะคู่มายันสินลานนี่โซ่แต่ขันนาก็อัตตบอจีหาบาเนี่ยดูเลยอะป่าวก็บะเนป่าวชื่อเด้เอ้ยนี่6 ปองกะบะเนป่าวชื่อเด้เอ้ยนี่6 ปองกะนี่พี่รอวนลาเลยโซ่แต่กิเลสตาริงก็บ่ดูเลยเลยยากะโดสะโมหะดีเตียนี่กิเลสตาริงจะชาลาเยล่ะขันธ์เองอัตตบอจีเด้ก็วนน่ะเนาะเอ้ยนี่อัตตบอดีผู้ตัวหล่เด้ก็ดีกิเลสตาเยเด้วนลามันตีบะเยเนี่ยดีดกาตรงมาเด้บ่ลุกอย่ามาเลยโซ่တော့คั่นพี่รอทุบอย่ามั้ยบ่ลุกอ่ะมะเลยเยนี่วิปัตตนังภาวนาเอาอัธุกนี่เลยสร้ากบ่ลุกพี่รอเนจะดาเลย ขัดทุ่งนี่ล่ะบ่ลุกนี่ล่ะเลยโอ้วิปัตตนาชุไล่ญัสสีตะกาบอกกว่าซิงกาลาไตไม่เห็นมุล่ะเห็นล่ะเห็นในโซยงกูเห็นกูเฉ็จจริงจี้เฮ้เสียธรรมะก็ตีนทาพี่เนาะตะติปัตตนาภาวนาเนี่ยตีนทาแล้วตีนทาก็กูเห็นกูเฉ็จจริงจี้ไม่ရှိတော့ดากูตีบาดะแลกูเห็นเห็นกูเฉ็จจริงจี้ไม่ရှိတော့ดากูเห็นแล้วกูตีดากะตะดีเฉ็จชิ้นสร้ากา จีเลยสร้ากาตะติวิริยะตมาริติตะชาขันธาละตมาริขันธาละตมาริสุเนาะตมาริอสุเพลได้สိတ်ကလေးเนี่ยจีแลจีไล่ก็ชื่อสိတ်ကိုနောက်စိတ်ကကြည်တာမြင်တယ်ကြားတယ်ဆိုလို့ကြည်လိုက်တာเนาะမြင်တဲ့စိတ်ကလေးကရှေ့စိတ်နောက်ကကြည်တဲ့ตมาริอสุလေးကနောက်စိတ်ကြီးရှေ့စိတ်ကိုနောက်စိတ်ကကြည်လဲကြည်လိုက်ก็ရှေ့စိတ်ရဲ့ဖြစ်တာကိုမြင်တာလားပြတ်တာကိုမြင်တာတခြားကမြင်တာလားตมาริရလား ตมาริเมกินเนี่ยจีแลจีไล่ก็ชื่อสิทธิ์คลีเนี่ยอเป็ดเป็ดน่ะนอกกูไม่เหมียวอูล่ะไอ้นอกสุดาตะชาล่ะอเป็ดล่ะแล้วภิญอเป็ดกูเหมียนแล้วเหมียนก็ตมาริเมกินตรงมาได้มาบดุก็ปาล่ะตันมาเดชทีบดุก็ปาล่ะบ่แลบดุก็บากูเหมียนอเป็ดกูเหมียนแล้วบากูเหมียนแล้วอเป็ดเหมียนพี่แล้วอเป็ดโซราทีชื่อสิทธิ์คลีอ่ะผิดเป็ดเนาะอเป็ดโซราทีชื่อดาล่ะไม่ชื่อดาล่ะไม่ชื่ดากะลักษณะ ไม่ใช่ล่ะล่ะแล้วลงว่าไม่ใช่ล่ะโหลสุนัยมามล่ะบาผิดโหลเลยบาผิดโหลลงว่าไม่ใช่ปูโหลสุนัยมามล่ะบาผิดโหลเลยจะมาอเป็ดเมียนโหลอเป็ดกูเมียนโหลบาเลยอเป็ดสุดาตะชาจองเป็ดล่ะผิดโหลเป็ดล่ะผิดโหลเป็ดล่ะผิดโหลเป็ดล่ะเข้าใจมั้ยล่ะดาผิดลงว่าบ้ามาไม่ใช่ล่ะอีหุ้ยแหละไม่ถูกโหลเนี่ยบาเลยอเป็ดกูตูเมียนนี่ล่ะโห อเป็ดเมียนเนี่ยไอ้ด้วยจ้าอเป็ดกูเมียนน่ะก็ตัมมาทิฏฐิลักษณะโหตีตาก็ลักษณะสรุปดิฉิดาล่ะไม่ฉิดาล่ะไม่ฉิดาก็ลักษณะดาဖြင့်ลงว่าไม่ฉิดาล่ะบาဖြင့်หลุบฮะหมอบุหมอบุไอ้หลุไม่ပြောเนี่ยโหลงว่าไม่ฉิดาหุบหลุล่ะบาบาจ้องเลยอเป็ดกูเมียนนี่โหลบาดะเลย
ตุกะเมียตัมมาทิฏฐิแท้มรู้ปัญญาไม่เก่งน่ะบ้าท่าล่ะปัญญาไม่เก่งปะนะบ้าเลยอเป็ดเมียน่ะก็ลักษณะตีดาก็เอ๊ะธรรมะตะธรรมะตะธรรมะตะสัมมาทิฏฐิก็บ่าโกเมียเลยอเป็ดอเป็ดโกเมียไล่เด้เมียไปดาเนี่ยตะไหร่เนี่ยลักษณะโกตีดาก็เอ๊ะไอ้จังลักษณะโกตีดาก็รู้อิญเปียวมาตัมมาติงกะบ่าขึ้นมั้ยเนาะอเป็ดสู่ล่ะบ่าเลยสีดาล่ะไม่สีดาล่ะ สีดาล่ะไม่สีดาล่ะไม่สีดาสีดาล่ะไม่สีดาล่ะไม่สีดาดิลักษณะไม่สีดาดิปตุลักษณะเอ๊ะไอ้ตัวบอกว่าอเป็ดเยลักษณะสีดาล่ะไม่สีดาล่ะอเป็ดกูเมียนน่ะก็ตัมมาทิฏฐิไม่สีดอดะอเป็ดอเป็ดอเป็ดเยไม่สีดอดะลักษณะนี้ตีดาก็เมียนติ ตัมมาทิฏฐิอ่ะตัมมาติงคัปปะก็2ချက်2ချက်မြင်လဲမြင်ရမယ်ဓမ္မညာနာတသနာဖြစ်မယ်ညာနေစတံဓတနေစသည်ညာနာဓတနံတံထိုသဘောလေးဟာညာနေစသိတာလဲဟုတ်၏ဓတနေစမြင်တာလဲဟုတ်၏ဒီတစ်ချက်ကလေးကညာလေးကညာလေးကမြင်လဲမြင်တယ်အဲညာဘုရားပညာမဲ့ခင်ဘယ်နှပါလဲနှမမြင်တာတခုလဲဆိုရင်တัมมาติงคัปปะထည့်เสียမလိုဘူးတစ်ချက်แท้เนี่ยပြီးတယ်เนาะ กูเตียะหมดโลบาเลยเมียนติถ้ากูบาโลပြောมั้ยเลยญาณะดัตตนะกูอเป็ดกูเมียนลักษณะกูไม่ตีรู้ล่ะตีล่ะลักษณะก็ရှိတာล่ะไม่ရှိတာล่ะไม่ရှိတာดิบดุเยลักษณะเอดิอเป็ดมั่นตีอ๋อโลบดุเยลักษณะแลโลถ่ําไปล่ะบดุลักษณะแลดาဖြင့်ดิไม่ရှိတော့ดาดิลงว่าอุตตมไม่ရှိတာโลสุนัยมามล่ะบ้าจอก อเป็ดบาลูပြောထားတာပဲเป็ดถ้ากูเมียนลุโลผีซ้ํามาอเป็ดกูเมียนลุบาเลยอเป็ดเยอเป็ดอ่ะဆိုတာမရှိတာอเป็ดဆိုတာเป็ดတယ်ဆိုတဲ့ကဒီမှာเป็ดตွားပြီလေရှိသေးလားရှိပါဘူးအဲအဲ့နှစ်ခုလေးရဲ့သဘောကိုနားလည်အောင်စဉ်းစားเป็ดตွားပြီเป็ดถ้าကတမျိုးမရှိတော့တာကတမျိုးပဲမရှိတော့တာကိုကြည့်ပြီးကမှာအเป็ดရဲ့လက္ခဏာအเป็ดကိုသိရတာအเป็ดဆိုတာဒီပါလေမရှိတော့တာ เอออันนี้จะมาอภิเษกบ่ล่ะญาติก็โมโหเสียรออีก็ပြောတယ်ဒီဓမ္မရိပ်သားကြီးသာကြီးပေးနာမှာတဲ့ညာကဆင်းကြီးတကောင်လားအိတ်သွားတယ်တဲ့ဘာကြီးအိတ်သွားတွေ့လိုက်လို့လားဒါပေမဲ့မနေ့ကြတော့သွားကြည့်တော့ဘာကြီးတွေ့လဲအဲဆင်းအိတ်ထားတဲ့အရာကြီးမတွေ့ဘူးလားတွေ့တာဒီအရာကိုတွေ့သောအဖြစ်ညာကဒီနေရာမှာဘာသူအိတ်သွားတယ်ဒါမှမဟုတ်ဒီယုံနာခန္ဓာလေးတွေဒီနေရာမှာဖြစ်သွားတယ်ဟုတ်တယ်မဟုတ်
ปัญญาจิตวิไม่ติดหรอกล่ะเอริไอ้ไดแม้ลูกโอ้เสียได้อย่าอุปมาไปเลยเนาะเตยแม้ลูกปัญญาแม้เกณฑ์น่ะบากะอเป็ดกูเมียนน่ะก็บ่ตู้แหละตัมมาไดฐิลักษณะกูติดาก็ลักษณะสรุปว่าที่ศีลาล่ะไม่ศีลาล่ะไม่ศีลาติลักษณะไม่ศีลาติบ่ตู้เยลักษณะเอไอ้ลักษณะกูติดาก็มาตัมมาติก็เตยแม้ลูกไม่เกณฑ์บ่นบ่ป้องกว่า คนงั้นสิทธิ์เวทนาโกเมียนนาก็ตมาริไม่เก่งสิทธิ์เวทนาโกตีดาก็ตมาริไม่เก่งตมาริไม่เก่งก็ตีไปเลยพี่ก็อเป็ดโกเมียนลักษณะตีดาก็ปัญญาไม่เก่งป้องเลยป้องเลยก็บ่นบ่าเลยเอ้ยเด้องาบ่าเลยป้องมีเลยพี่ก็ปัญญาไม่เก่งน่ะบ่าก็ถัดโตละได้ไม่เก่งน่ะบ่าผิดได้ติจาอเป็ดโกแลเมียนเลยลักษณะโกแลตีเลยตีไปแล้วมางาบ่าป้องเลยชุกวินชุกวินเลยชุละจังไม่ใช่ลงว่าปุตตุไม่ใช่ล่ะหุโลล่ะ พากูพาช่างเจ้าไหนล่ะเลขนาพาเลขอเปี้ยนเนี่ยเลขนากูมีตีนี่ลูกตาเลยไม่รู้เดี๋ยวหัวตาขั้นหลังหลังไหมเดี๋ยวท้ายมีรู้ไม่ใช่รู้ไม่ใช่รู้ไอ้ชิมูรุเนี่ยไม่ใช่รู้ไม่ใช่รู้อันนั้นลงในมันสูตรท่านเดินเล่นเล่นเบี้ยวเนี่ยล่ะเขาเดี๋ยวหัวไอ้ท่านส่วนพาเลยอ่ะพาว่าเป็นเนี่ยพาเลยไอ้ชิมูรุเนี่ยยศสั้นไปรู้เลยไม่ใช่รู้ไม่ใช่ พี่ดอกพงศ์ยี่เปียนตีแข็งลงตีเด็กเสียงพยาหัวทาร์เด็กได้ออกมาหาลูกด่าเขาเดี๋ยวมึงล่ะงั้นเชื่อปัญญาไม่เก่งสบายอัตนาปุจจวัตมีอะไรเป็นเนี่ยล่ะงั้นลูกมาสู้ลูกเนาะไม่ใช่รู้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 สู้สู้เลยมันเป็นมันดีไปเนี่ยไม่ใช่รู้สู้ยังอันอาภาวะปัญญาอะไรเลยมันมีอะไรมันมีมั้ยมันดีเลยมันดีบุมีที่ไหนคู่บ้าไหมเนาะอเปียกูมี ลักษณะตีอะไรบ้าไหมเนาะอะไรมาบ้าไปเนี่ยไม่ใช่หรอกูรู้ชูยังมามาละมามาละบาปยังจะเพี้ยตัวเออเปียกูมันมีมูลักษณะกูมันดีไปเนี่ย
mien jia se ji yu ji bi lo ma shi lo bu ma shi lo bu lou nei le mhan ma la ba phit ni nisa deiti a pyet ko tu ma mien mu le a pyet ko jia de ma jia u la a pyet ko tu mien ya la lakkhana wo ti ya la ma ti bae ne tu wa ba lo shu le ba deiti le ti le ya kai mien ni de nisa so la yi phit ni de le ai nisa yi wo tu wa a ba wa ma shi lo bu ma shi lo bu lou nei do mhan ma ma la dan ma lo song phyat che cha We bet the na nyan pi ao, nisa deity gale loame. Parele. Abawa pinya gale, peneche. Parele, nisa deity gale, abawa pinya gale, damalo, adido lo ao, peluchumale, a piacome, lekana ribidoma, mashiro. Yambio ao? Nyan yanli, and nyanle, miyame, bile di niameno. Any jama shuama, Mashido, Mashido, Ulu shuame. A Biakumi, Legana, Libido, Mashido, Mashume, so in Nisa, they are on Malupula. Abawa Pinaga on Malupula. Get up in Nisa, dating Abawa Pinaga, Palubio Male, any young canal, they go Palubio Male, or Shia Gani, Mashia, though, Yawabi, Yona Lady Payagole, Shia Gani Suraga, Pieta, Shia Gani Suraga, Mashia, though, Yawade Suraga. Yamle Yuna Lady Bale. Pipe, Pipe, Kutama, Miau, Mielum Yahu. Hodemula, Wamiava, Miamma, Pipe Sura, the Chala Tiladala. The Chala Tilala making Avagala. That means Shiagane Sode Edweja, Bale, Shiagane Sode Edweja, Bama Machide, Abawa Pinaga, Melopula. Shiagane Sode Edweja, Pepinagalo. Shiagane Sode, no? Yang mesti busuknya apa wabinya dia lama doa ula. Siaga nabi doa ayo nanti dia bayar doa. Mesti yado, mesti yado, jauh doa. Mesti yado lo solai dia dua jauh. Kayi ni ni dia sebenar. Nisa tadi aku melu hula. Okay, dah dah pasu ni le, cipya pasu ni, pasu ni le. Okay, belu biar mana siaga ni, mesti yado, ya kau ni lo, ayo nanti dia bayar ula bayar ula. Belu biar mana. Shiaga nilu sure dweja bhega lute. Mashiyadu yongwade lu sure dweja bhega lute. That's why, mami. Shiaga nilu sura ga pita. Mashiyadu yongde sura. Dajang yungna kanali diya baale. Pipye. Pipye sura shugun shugun ma sumpya che chaala. Hodam la, baluta le, sumpya che chaala. Sumpya guamya la holu la. Pelu bawa mian le, masih rawu. Abjad kau mian, lekana tuh ibu rama masih rawu lo balu biam le. Bawa mian bi, balu biam le. Eri lo bawa mian bi amat, tamat dengan bah megengga tuh acian nama aku. Tamat dengan bah megengga, jansi le kau masih rawu sura. Me abjad mian bi rama, lekana tuh ibu rama masih rawu sura. Dah, hodem la. Tanya malu, asal dekam masih dah hoya la. Pagu mian le lo. Asal dekam je, pelu biat ha. Silu biar tak, silu masih dah. Ada mula, si bima masih dah. Tama tengkar baga aku pobi dah. Oh, si bima masih dah, si bima masih biar tua dah. Ada mula, asal lekam masih dah. Mahu aku asal orang ah, kudu dolar jipa. Orang pih dia nak lihat siaga ni, masih ada, jauh dua abi. Siaga ni, eh, ini jamat tama tengkar. Ho deh, siaga ni suraga pita aku, siaga ni suraga. Masih ada yang dah sana, ke sumpah cecah, mungkin ngapa bawa le bawa balai, pibie mian lagi, macam dah lupa pibie jauh deh lah, tercah mian lah, nyam mian lah, eh nyam mian pibie kan ada ni lah, kulo pibie ni besar kan sayur tu luyur ni lah, anak pibie cula balu, mau biar ulah biar lah, hou lah, mau hou sana tu bawa balik, hou lah. Kokok cinta aku kubiar dah no. Nisa tadi kalau lu ame apa awak pinjam kalau lu ame. Kita pun di ni nisa tadi kalau lu apa awak pinjam kalau lu. Ambil kau mian lekana tuh ibu ramah masih lawu masih lawu lo show dalam show la. Eh aku balu biam kuamia. Balu biam le kuamia ni kuamia ni kuamia siaga ni masih ada yang tua dan sura di show show gaya show le show. Ambil kau mian lekana tuh le di lekau mungkin pada balai. Ah, ada ngah balai pun lekau. Ambil kau mian ni tu yang kainnya mian le sura. Bahdi di sana. Tercari yang biar tua dah la, pelu biar tua la. Ambil kau mian pita aku, pita aku,
เออทีนี้กูว่าอะไรเยอะจีเด็ดพิษทางกูมีนาละสีดาละสิ่งนี้กูยังไม่พิจารณาเนาะสิ่งนี้กูยังไม่รู้มาพิจารณาพิษเดียวกูพิษทางจีนเราสิ่งกับพิษเดียวสิ่งเล็กๆกูว่ามันยังเอามือยังเอาเงี้ยละไม่ดีหูละเป็นตรงว่าเป็นตรงว่ามีนรู้ดีละแต่ดีประธานองค์ว่าแต่ดีประธานองค์ว่าสิ่งลูกชูลาเดลีแต่ดีประธานองค์ว่าสิ่งลูกเวทนาลูกไม่ชูบุญลาชูละ เอรีดงว่าสิ่งเวทนาโกตุตีลาเกเรมีลาเกเรเขาเดมละโกตติปัฏฐานะภาวนาอย่างเลี้ยงก็สิ่งกูชูละสิ่งกูชูละเขาเดละสิ่งเอ็บเจ้ากูมีละสิ่งเอ็บเจ้ากูช่วยละเอ็บเจ้ากูมีเอละมันมีมั้งเอ็บเจ้ากูไม่มีตติปัฏฐานขนาดงว่าพิธาโกตีเรตติปัฏฐานะภาวนาขนาดอย่างเลี้ยงก็พิบเยมีอย่างแต่ช้าเสียสิ่งกูน้องสิ่งไหนจีสระน้องสิ่งกันแต่ช้ากูมีนั่นละเอ็บเจ้ากูมีนั่นละเอ็บเยมีนั่นเอ็บเจ้ากูตุตีมีละ ถ้าพี่แม่ตัดดีประธานขนาดงาพี่ดาวูดีเลยพี่ดาวูพี่ดาวูตีเลยด้วยเจ้าบาดดีดีเสียโอเซราพี่ดาวูมีเนาะนั่นแต่ดาโอเซราจางกันเลยลดมาเลยเนาะแต่ชาลามิซิมาปฏิบัติละมิซิมาปฏิบัติละสระน้องก็โคตรนามาชีนี่เดชูนี่เดสิกเลดมาชีเดเมกิงาบาดีเป็นบาลเลยเมงาบาดีเป็นอะไรยังตัวเมสุเรมียามตัวอุลาเพชรเลยมิซิมาปฏิบัติ พี่เดชเองแต่นี่นั่นแต่ละสงฆ์อุศิราสงฆ์ลดเดชเองมานักว่าสิกฤติปานามัยยะเมื่อสุดเรนนามัยยะอุลาแต่ยังก็รู้มโกอุบานิดียากับเป็นโลเลสีกาพี่เบี้ยโหเลยอะไรเลี้ยสีบีกูมาโมกุสิอะไรอย่าอุบานิดียายาวยงสีดีเขาเดมละเอ้ยกูมาซาดาสีกาพี่เบี้ยมีมีรู้แต่นามาสีดาสีลาเมล่าสีไม่ไม่สีบู เขาเดมละเบชัยมาเมสเดนนามัยเลียอะไรเมซิมาปริบราพิเดจิเบชัยมามิซิมาปริบราพิตั้งแต่ด้านโซนเนอุสีละลดเดชิลดเดชูกันชูกันคลีบยอบยาเลยสันเป็นโลเลเบียกูมีเลขนาดที่ปีรอมามาชีรอบูมาชีรอบูโลมาชูอาบูละกูเบียกันติมเขเบียกันนั่นเลยเอาเบียกูมาลุยบูกูว่ากูเลวจีอะไรเขาเดมละมิซิมาปริบราจ้าตัวเราวกูว่ากูตีมาพิมมา เอาน่ามาที่อะไรที่จะสิ่งเลี้ยงบ้านมียาตัวเมื่อสุเลสก็วิรณาเนตนาจ้ากันเนี่ยพี่บีร์วิรณานีโรดาตนานีโรดีเอ้ไม่น่าไม่ยาตัวเฮ้ยตนานีโรดีบ้าเดเลยสิ่งหกเดียวล่ะสุดยอดงั้นไม่มีตัวตนามาบ้าเลยกูรับบ้านน่าไม่ยาตัวเมื่อสุรานเนตเวเนตพับเพียตัวปฏิจจสมุปบาทตันตระก้าทวด ทวดวารีเมื่อสุดเรนนั้นแม่เนี่ยมาทวดบุญแล้วทวดละเอ้เมื่อสุดเรนนั้นแม่เนี่ยทวดอะไรจานเนี่ยเดี๋ยวไปเนี่ยพี่เบี้ยกับบาดิสาเมียเนี่ยดิญญากับบาดิสาเวรักกิเลสตาเวกับบาดิสากิเลสตาดีหันแต่ชาลาเยล่าแต่ชาเทโกเวนละตาลาขนาดเลยจีเดล่าไม่กินเสียบ้านดีกว่าขวดจีเนี่ยขัดทุ่งจีริวลีกิเลสตาจีริวเบาทาร์เลย ไม่กินเสียบ้านเนี่ยขัดทุกเดือนไม่ทุกอุลาตีเรกิเลสต่างกันบาดิสานองค์ขันนาลาดีละเมื่อสิยี่ยอดตัวเดียวเดียวละเลยยี่เดียมายี่ดีบาปีตัวยี่ยอดตัวเดียวขันตนาอีแค่เดตนาอีแค่ทุกนี่รอตนาอีได้ยี่ไม่ยอดอุลาตนาอีได้เบียดดองเนี่ยสุเลสวะลดตัวไปยี่ดีบาปีแบบมันเลยยังเว้นลาแบบมีแต่ต้องนายว่าคลีนนาลุนองเขมียาลุ เขาทำอะไรแต่นายดานายสาธุบุรุษตัวบีรอเวลมาก็แต่นายว่าคลีนนาลุนายว่าคลีนนาเนี่ยเชิงลีมาตัวเยอะแท้เวน่ะมูลาได้ไม่เปลี่ยนปีรอยนะไม่เปลี่ยนหูละทำเพี้ยขัดทุกอย่างในรอไม่ยาวอะไรบ้าเลยขัดทุกอย่างในรอพาลูกโผล่ดีเลยเออเบาเผาไหมขมิ้นรู้เบามาเผาหูที่เบาว่ารู้ว่ามาเลยเอ็งจะได้สองสี่โอ้ที่อาศัยเวซารัว โยกี้เจ้าว่าเธอมาบ้าอุล่ะบ้าได้เลยตัวสองสีวงบ่อเลยนั่นล่ะฮะเมื่อสี่เลยเมื่อสี่ยังสองสีเอล่ะน้ากันเลยมาสองสีที่จะได้จะชูห้าพงลีบาลอะไรสิเลยแต่ยังนายยังกลิ้งกลิ้งเนี่ยทำมีอะไรสิเลยเจ็บดีรถในบินเลยนะฮะไม่ใช่อุล่ะน่าน่าเอ็มนั่นตัวเดียวเนาะอันนั้นจะใช้จะบ้าเราหน่าเลยที่เผาโก้มาพาไปนี่ล่ะ มาพาเป็นเนี่ยขัดทุกอย่างส่วนเนาะตัวลิจาร์ตัวที่ได้ไม่เปลี่ยนเพียรตัวมาเป็นไอ้ดอกมาลูกอ่ะมันเลยพาเลยพายามยีเลย
Good day, I love Anto Dandi, the Jana Kato Nirala. Kato Yone, Pizzo Mama. Baluaum. Eh, about part of the Chala, Indi Chow Zida La. Indi Chow Bat, Chow Bako, Didagaran Mate, the Dine Bay, Hodamra, Mirzi or Singa, La Talitan, and Ben Mamia Mula Miela. Gumye. กูเจเจนจีบลีจีไลจีบิได้คาจะยุ่งในนามเอลุไม่ตีไลพูล่ะแกหวนลาได้ล่ะบาลุเลยญสิตะกาบ่ไปตะดีหาตะกาอยู่ตะดีหาบาเลยตะกะอยู่จีเนี่ยกูก็เมียนหวนตาตาเนี่ยแต่เนี่ยเจ็งเนี่ยสู้ตะดีอ่ะไปปลายบิตะดีอ่ะบาลุถ่าเลยไปบิล่ะไปบิตาอวนคันได้ล่ะอวนไม่คันหมดตะดีอ่ะไปปลายแต่กูเมียนกูเจเจนจีรู้เสียตะมากะเปล่าเถอะกูเมียนลูกกูตีล่ะกะตะดีนอกจากมะล่ะเฉ็ดเช็งล่ะ พ่อวินล่ะดากอู้ตัวมั้ยเดี๋ยวมันเฉ็ดๆไปไล่หรอล่ะตะดีเนี่ยบาลุอ่ะมันเฉ็ดๆไปไล่กูเมียนลูกกูตีดาตะดีเฉ็ดๆงาวิริยะจี้ไล่ทากะปมาติโซเลยโซละก็ดาตมาติช่แม่กินล่ะตมาติแม่กินล่ะตะดีอู้ซี้นี่แหละตมาติแม่กินงาตะกาหยั่วกูบ่าอู้ล่ะเอ้ไปไล่ทาไปปีมามาแม่กินชิบ้าเนี่ยยีโหบ่าลงมั้ยถ้าทอถ้าสวยดีหลีจี้เนี่ยมาสิได้ยีเรก็ไม่กုံมุล่ะ ขั้นทุ่งได้ด้วยจังก็ไม่กုံมุล่ะอป่าวผ่าได้ด้วยจังนอกถ้ายีติติแท้วินอุ้มล่ะเอ๊ะได้อย่างมะโลตိတ်ตาเตละโหเมตติตိတ်ตั้งต้นลองอติชื่อต่อละหงเล้นสวาอิตติติโลยาปั้นไหนสิต่อยกไปไล่ละตันเยโลเมสวาพยามะฮ้อบุล่ะฮ้อดล่ะเอ๊ะไอ้ดิโลฮ้อจาได้ไอ้ตันตระคยีจีนเลยเจษาปิดตั้วปิดต่อเนจาได้ตันตระคยีเตเนเนี่ยคลีกวยจี้โกผ่าแล่ผ่านั่นจะบะสิผ่าปี้เดคาจะต่อคลีคันตาไอ้หลีได้วินล่ะเด กิเลสตาเยรีก็เลยไม่เกินเสียบาเพียงคัดทุ่งหน่ายบะสิโลสันนะอยู่เองเนี่ยไปแก้ฉิ่งสิไปตาดูต้องยิงก่อ